ไข่มุกก็บ่ทันได้เบิดอยู่พี่น้อง กำลังเว้าพื้น กำลังเว้าพื้นบ่าวตุ้ยอยู่ เอา เว้าพื้น เออ มันหลง มันหลงใหล มันหลงใหลอันความงามสาวซาไข่มุก บ่ อยากได้ผัวว่าติ เออ ทีแรกอันนางว่านางอยากได้ผัว บัดนี้เอาไปเอามานางก็เลย ไม่อยากได้เมีย อย่าว่าให้ลูกมันบาป เว้าพื้น เออ เอาซะเว้า ซะเว้า เออ เว้าพื้น เอาเว้าพื้นซะสั่น แม่น มันสิเว้าพื้นไผดีนะ เว้าพื้นเจ้าของล่ะคุณ เอาพื้นเจ้าของติ จ้า ผู้ว่ามัก โอ้ ผู้ว่ามัก จ้า สิเว้าให้ฟังเด้อ ลิง มื้อเช้านี่ลิงมา จับมือ ลิงคือไผ ลิงคือไผ ลูกชายข่อย เดี๋ยวนี้คันลาวเบิ่งคลิป คันลาวเบิ่งคลิปลาวเครียดกะซ้ำ แต่มื้อวันเกิดลาวนั่น สิเว้าฟังเด้อ แม่บ่มีแนวให้เป็นของขวัญ แม่ก็เลยฝากหมากกระเบาไปให้หมากหนึ่ง เอ้า ผู้เจ้าว่าลิงมักหยังเอา สิเว้าฟังเด้อ ลิง ลิงมัก หนึ่งกล้วย สองหมากกระเบา สามหมากพร้าว สี่อีหยังล่ะหนู อยากจับมือนั่นน่ะ ได้อยากจับมือแอนแอน บัดนี้เดี๋ยวนี้อันเห็นเฮาเป็นอันอีหยังเกาะ เขาเจ้าเอิ้นว่า แม่ม่ายป้ายแดงพะนะ บ่แม่นแม่ม่ายป้ายดำ แม่ม่ายปากแดง บ่แม่นแม่ม่ายป้ายดำเด้ แม่ม่ายป้ายแดงพะนะ เขาตั้งฉายาให้แม่สุภาพ บัดนี้ก็เว้าเรื่องว่ามื้อเช้านี่ลิงมา ลิงมา มาถามหากุญแจ พวงกุญแจกับเมียเพิ่น อันนางนุ้ยนั่นล่ะ แม่ แม่ พะนะ พวงกุญแจอยู่ไส อันเอาให้หนูแหน่ หนูสิไปเปิด ก็ยังว่ามันบ่เห็น ไปถามเอานำพยาการพุ้นน่ะ ว่าอยู่นำพยาการมีอันหนึ่งพะนะ ข้อยก็เลยบอกหมู่เจ้าก็ไปถามเอานำพยาการ ข้อยบ่ได้เอาไว้ ก็เลยว่าจั่งซี้ล่ะ จักสิเปิดได้หรือบ่เปิดได้ เท่าเดี๋ยวนี้ ผัวอยู่หมู่อัน หมู่กกโก หมู่บ้านกกโก หมู่ 4 บ้านกกโก หมู่ 4 บ้านนุ่มจู อันนี้หมู่บ้านกกแพง อันนี้หมู่ 14 นี่หมู่บ้านกกแพง เออ อันนั้นหมู่บ้านกกโก แม่สุภาพตั้งให้แล้ว เออ อันนี้หมู่บ้านเฮานี่หมู่บ้าน หมู่ 14 หมู่บ้านกกแพง อันนั้นหมู่บ้านกกโก หมู่ 4 ของอำนาจหมู่อัน อันนั้นหมู่กกกระเดา หมู่กระเดา หมู่กระเดา เออ ใช่หาด ว่าใช่หาด กกกระเดา เออ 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 ของอำนาจกก กระเดา พี่น้อง มื้อนี้บ่ทันได้ไปไสมาไสกิน สำหรับเฉพาะหมู่ 14 กินแล้วก็โสกันอยู่นี่ บ่ไปไสมาไส เว้าพื้นอยู่นี่แหละเนาะ เว้าพื้นคนอยู่นี่ล่ะ เว้าพื้นเจ้าของนี่ เว้าพื้นเจ้าของ โอ้ โอ้ สิเว้าฟัง เว้าพื้นเจ้าของนี่ สิเว้าฟัง มื้อเช้านี่ลิงมา เว้าได้ผู้เดียวแล้ววะ เว้าได้ผู้เดียว ลิงมา แต่ว่าผู้อื่นเว้าลาวบ่ได้ แล้วลาวเครียดเลยสิบอก อันนี้แม่ แม่ แม่ ลาวเลยบ่เครียด อันแม่เว้าพื้นลาวบ่เป็นหยังดอก ลาวว่า โอ๊ย ก็อยากอยู่นั่นล่ะ หมากกระเบาก็ได้ เอาไปให้มื้อนั้นกินเบิดผู้เดียวพะนะ เมียเพิ่นว่าฮอดบ่ได้กินนำ อยากก็บ่ให้กินนำพะนะ หน่วยซ้ำผี เอาฝากไปมื้อวันเกิด มื้อวันของขวัญเพิ่น บ่มีเค้กมีเคิกดอก มีแต่หมากกระเบานี่ล่ะ ฝากไปให้ว่าซั่นดอก เพิ่นว่ากินจนว่าเบิดซุนุ กินจนเบิด เบิด เพราะว่าเมียบ่ได้กินนำจักคำ เบิดหน่วยเลยหวาน อยู่ไหนครับบัดนี้ ว่ากุญแจกับพยาการ มื้อเช้านี่เอามาถามหากุญแจ แม่ก็เลยอันไปถามดอก ไปถ่ายคลิปคราวหนึ่งเบิ่งในคลิปโลด คลิปหนึ่งคลิปแรกมื้อเช้านี่ หนุ่มอันตุ้ยบ่ทันลง อันก็เลยว่า เอามาหยังล่ะ เพราะว่าลูกชายก็เลยว่า เอาก็ยังว่ามาถามหากุญแจพะนะ มาถามหากุญแจบัดนี้อันเพิ่นว่า อัน ขอจับมือแหน่พะนะ มาขอจับมือแหน่ว่าซั่น เอาจับมือเฮ็ดหยังก็เลยว่าจั่งซี้ เอาก็จับซื่อๆนี่ล่ะ เราสิเปิดเบิ่งเด้บัดนี้ ก็เลยเดมือให้นางจับนะ เดมือให้นางจับ นางก็จับ จับแล้วนางก็มากำนี่ เอา มันเป็นจั่งใดก็เลยว่าจั่งซี้ เอาก็จับซื่อๆนี่ล่ะ จับบ่ได้ติพะนะ เพิ่นว่า ได้คลิป มื้อเช้านี่ได้ถ่ายคลิปนี้ จับได้อยู่ล่ะ ว่าจะอย่าคืน บ่ได้ว่าปานนั้นดอก บอกหล่อนนี่เด้อ ถือว่าลูกชายใหญ่เกิดก่อนแม่ 7 ปี เออ นางสิเป็นคนจั่งซี้ แล้วเกิดก่อนหลานนี่ล่ะ ติ จ้า โอ้ หลานเนี่ย จ้า เกิดก่อนกันเนี่ยหลานเลย 72 จ้า 2 73 จ้า บ่แม่นสิ 72 27 อีหลี เอาอีกแล้ว ได้ลูกชายแล้วก็ลูกสาวหลาซะนะ ลูกสาวหลา ฮะ ลูกสาวหลา ลูกไผ่หลา เล่นลูกไผ่หลา อุ้ย ปวดพ่อบอกว่าบักแตง แม่ต่อ แม่ต่อครับ ต่อบัดนี้ เอาต่อ แต่ว่าคุณแม่ก็เลยว่า โอ๊ย ครับ ผู้ใดสิไปเฮ็ดให้ ลูกไผ่กลางแม่ ลูกไผ่กลางบ่ ลูกไผ่กลาง พุ้น ลูกไผ่หล่าอยู่พุ้น เอาติ แม่ลูกไผ่กลางแม่ ลูกไผ่กลาง โอ้ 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 ติ ติ แม่น อันว่าไป ไปร่อง ร่องหล่า ว่าไป เอา เว้าไปโสกัน เว้านัวหัวม่วนก่อนพี่น้อง เอา เว้าพื้นคนก็เว้าไป เว้าพื้นเจ้าของก็เว้าไป บ่เป็นหยังดอก เพิ่นบ่จับเฮาดอกเนาะ ครับ บาดนี้จับมือแล้วได้ต่อแม่บัดนี้ ฮะ จับมือแล้ว ก็บ่ได้อีหยังมากมายดอก คุณแม่สุภาพก็ให้จับมือ จับมือแล้วก็ถือว่าชิกแฮนด์ ชิกแฮนด์ไป ธรรมดาไป บ่ได้อีหยังมากมาย เราก็ เอ้ย จักว่าจังไดดอก เปิดประตูก็บ่ได้ ว่านั่นสิเฮ็ดจังไดนี่ สิไปเฮ็ดกับข้าวกับน้ำแม่ยายนุ่ย เอา ก็แล้วแต่หมู่เจ้าใช้ความสามารถเอาตั๊ว ก็เลยว่าจังซี่ เพิ่นสิมาว่าให้พ่อใหญ่กาดไปเปิดให้นะ ครับ ให้อินจิเนียร์กาด อินจิเนียร์ก็นอน อินจิเนียร์นอนแล้ว บัดนี้ตื่นขึ้นมามื้อเช้านี่ ตื่นขึ้นมาบ่เมา ก็เลยบอกให้ไปอูปลา ไปอูอันปลาหยังเกาะ ปลากระแยง ปลากระแยง เพิ่นอูแล้ว สงสัยไปนอนอีก เบิ่งเฟซ เฟซบ่ติดเด้มื้อเช้านี่ เพิ่นเลยมากดแล้วก็เปิดใหม่นะ มื้อเช้า แม่ก็เลยว่าเฮ็ดให้แน่ อันคันเป็นจังเมานี่ โอ้ย เว้านำบ่ได้ อินจิเนียร์กาดส่ำกันกับโนโน โนโนนั่นล่ะ โนโน โน เอ้า ไปไสเหรอ โนโน ไปไสโนโน ย่านถืกเว้าพื้นครับ ไปก่อน ฮะ ย่านถืกเว้าพื้นครับ ไปแล้วติ ไปแล้ว เอาไว้สิให้มาร้องเพลงให้เขาเจ้าเรียกร้องอยู่แหม เขาเจ้าเรียกร้องอยู่ อยากให้มาร้องเพลงให้ฟังอีก หาเทื่อนั่งได้มาลัย เจ้าสิเว้ามาลัยให้ยังไงเนาะ มาร้องเพลงนี่ให้ฟังดูนี่ เอาย่างไปนี่เมื่อกี้นี่ เอาพี่น้อง สิเว้าให้ฟังเด้อบัดนี้ ผู้ใดอยากกินข้าวปุ้น เว้ามา โอ้ย กับหมู่เพิ่นก็สิอยาก กินนำกันนั่นล่ะมื้อแลง เออ สิกินมื้อแลงนี่ติแม่ ไม่กินมื้อใด เอาคันกินมื้อแลงก็สิให้เขาไปจัดให้นี่ ให้บ่าวตุ้ยไปซื้อมา กินแลงโลด มันจังมื้อเช้ามาขอ มันมีอาหารเยอะ เนาะ เราไปจักหน่อยนี่ให้เขาไปซื้อข้าวปุ้น เอาจัก 10 โล 20 โล 30 โล แล้วมึงเจ้าก็สิบ่ฮอดติ แล้วมึงเจ้าบ่ฮอดบ่ เอาจัก 20 โลนี่ กินผู้ละ 3 โล 3 โล แล้วก็ห่อเอาตัวบัดติ โอ้ ว่าแม่นสิเอาจัก 50 โลซั่นดอก กินแล้วก็ห่อไป แจกข้าวหาบรรยากาศนำแน่ เว้าพื้นเจ้าของอีกแน่จักหน่อย เว้าพื้นเจ้าของอีก เอ้า สิเว้าฟังเด้อพี่น้อง เว้าพื้นเจ้าของเด้อเนาะ เว้าแต่พื้นเนาะ นี่ผู้บ่าวฝรั่งเด้อ เว้าเรื่องแม่สุภาพสิมีผู้บ่าวฝรั่ง สิเว้าให้ฟัง เว้าแต่ก่อนพยาการพุ่นล่ะ ผู้บ่าวฝรั่งมามักเด้ ผู้นี้เราก็ฮู้จักเด้ นั่น นั่น ความลับเปิดเผยแล้วเด้ ความลับเปิดเผยแล้วเด้ นั่นน่ะ นั่น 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 บ่แม่นแนวเล่นเด้ บ่แม่นแนวเว้าเล่น บ่แม่นอุปโลกน์เว้า เออ บ่แม่นอุปโลกน์เว้าเด้ ข่อยบล็อกเลยพี่น้อง มันสิมาอีหลี ข่อยเลยบล็อกถิ่มเลย เออ บ่ให้มันมา มันสิมาหาข่อยอีหลี เขาว่า พ่อใหญ่อันนี้ ประเทศอังกฤษ ผู้บ่าวฝรั่งประเทศอังกฤษ ลาวได้ 47 ปี ลาวได้ 47 ปี แต่ว่าลาวบ่ทันเฒ่าเด้ ลาวหล่อนี่ ลาวบ่ทันเฒ่าเด้ พ่อใหญ่กลางไปทางหลัง คันสิเปรียบเด้ จ้ะ อีหลี หน้าตาดี แล้วเป็นลูกผู้หนึ่ง ลูกชายลาวผู้หนึ่ง ลูกชายลาวได้ 16 ปี บัดนี้ลาวมามักข่อยเล่นทางอันนี้ล่ะ เล่นทางไลน์ ทางเฟซนี่ล่ะ ตอนข่อยมีโทรศัพท์ใหม่ๆนี่ เออ บัดนี้เว้าภาษาอังกฤษบ่เป็น ให้ลูกสาวลาวนี่เว้าให้ ยามเช้ายามแลง ยามมื้อแลงลาวสิโทรมาซุมื้อ ลาวสิภาษาอังกฤษมาก็ให้ผู้นี้เป็นผู้แปล ลูกของลูกสาวลาวเนี่ยเป็นผู้แปล น้องหนูเนี่ย แปลให้ทุกมื้อว่าฉันรักเธอ จังซั่นจังซี่ ฉันอยากได้เธอมาเป็นคู่ จังซั่นจังซี่ คือแบบว่าเฒ่าแล้ว เขาเจ้าบ่ได้ว่าอีหยังดอก เขาเจ้าอยากเอาไปเป็นคู่ เมียลาวตาย เมียลาวตาย ลาวได้ลูกผู้หนึ่ง บัดนี้ลาวเลยว่าลาวอยากได้ ลาว ฉันเห็นเธอ ฉันสเปคเธอ จังซั่นจังซี่นะ ตอนเห็นลาวใหม่ๆนะ ฉันสเปคเธอ เออ เออ อันนี้เว้าเรื่องจริงเด้ บ่ได้เว้าอุปโลกน์เด้ เว้าเรื่องจริง นี่ เว้าให้อันบ่าวตุ้ยฟังแหน่ บ่าวตุ้ยมันบ่เชื่อ มันว่ามันแม่เว้าอุปโลกน์ นั่น เห็นบ่ ความจริงเกิดขึ้นแล้ว เห็นบ่นั่น ลูกสาวแม่พูดว่าแม่ นั่น น้องหนู น้องหนูเป็นล่ามให้ เป็นล่ามเว้าให้ อ้วน อ้วน เอ้ย ระวังเด้อ บอสได้ยินเด้อ นี่ผมบ่ฮู้เด้อแม่ นั่น ผมถือกล้องซื่อๆเด้อ บอสได้ยิน ผมบ่ฮู้เด้อ เรื่องจริงนี่เว้าออกคลิปเด้อนี่ เรื่องจริงเด้อ แต่ว่าตอนนี้บ่มีหยังดอกค่ะพี่น้อง บล็อกไปแล้ว ย้านหลาย ย้านฝรั่ง ย้านฝรั่ง เอ้า ลาวก็สิมาอีหลีนี่ เบิ่งเราบ่แม่นเว้าหลิ้น ลาวสิมาอีหลี ลาวสิมา อยากไปดู อยากไปดู อยากไปดูบ้าน อยากไปดูซอง อยากไปดูเธอ อยากเห็นหน้าเธอ นางก็เว้าไป เว้ย ข้อยเว้าไปเว้ามา บัดนี้เอาไปเอามา เอา พ่อใหญ่การว่า เฮ้ย ก็ซ่างเจ้าแล้ว เจ้าสิเอาเมียของเจ้าแล้วปะนะ ที่แท้ใจเพิ่นหวงเฮานะ คันพาเว้าคมใจเว้า เออ พ่อใหญ่การ อันฝรั่งมามักข่อยปะนะ อันนี้ลาวก็บ่เชื่อเด้ ลาวบ่เห็น ลาวบ่เห็นยามเฮาเว้านะ ยามเว้าข้อยก็ไปเว้าให้ฟัง ลูกสาวผู้นี้ลาวเป็นผู้แปล พ่อใหญ่ใบอัน ลาวอยู่ประเทศอังกฤษ ลาวมีลูกคนหนึ่ง 16 ปี เมียลาวตาย บัดนี้เอาไปเอามา บัดสิมาเว้าไปเว้ามาสิมาอีหลีบัดนี้ ว้าย สิมาอีหลี ข่อยบล็อกเฟซเลย ข่อยบล็อกบ่เว้านำเลยเท่าเดี๋ยวนี้ล่ะ สิมาอีหลีจริงจังเนาะ อยากมาเยี่ยม อยากมาประเทศไทย ฉันอยากไป ฉันอยากจะไปไทยแลนด์ ฉันไปไทยแลนด์ อยากมาเบิ่งเฮา โอ้ ก็เป็นมาดามแล้วนี่ ว้าย มาดามแล้วนี่ คันเป็น คันสมมุติว่าจังซุมื้อนี่ ว้าย เสร็จกูล่ะ เสร็จกูเลย คันพ่อใหญ่การบ่มีนะ ตอนนั้นพ่อใหญ่มีพ่อใหญ่การเด้ พ่อใหญ่การแล้ว เรียกเขาเจ้านะ คำถามว่าเนี่ย ฮะ โอ้ย เดี๋ยวนี้มันกลายพันธุ์แล้ว อีหล่ามันกลายพันธุ์แล้วลูก มันกลายพันธุ์แล้ว ข้าพเจ้าปฏิญาณตน อะไรจ๊ะ คุณแม่ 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 ย่าคุณย่านี่อิ่มแล้ว ลงเข้าท้องแล้ว เว้าหลาย เว้าพื้นคนหลาย เว้าพื้นคนหลาย ลงเข้าท้อง เดี๋ยวนี้ปฏิญาณตนแล้ว เพราะว่าหนุ่มโจ บอสโจว่า ห้ามให้แม่ผู้สุภาพ บ่ให้มักผู้บ่าว บ่ให้มักผู้บ่าว บ่ให้มีผู้บ่าว บ่ให้เว้านำผู้บ่าว เว้านำได้อยู่ ก็ว่าแน่แน่ เออ แม่ก็เลยว่าปฏิญาณตน บ่เอา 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 บ่เว้าแล้ว เบื่อแล้ว ผู้บ่าวผู้แถวก็บ่เว้าแล้ว ผัวเขาก็บ่เว้า ผัวเขาผู้บ่าวข่อยก็บ่เว้าแล้ว ปานนี้แล้วมันหมดแล้วล่ะ ยังหลาย มันจะคนเว้า อีหลีล่ะแม่ เว้านัวหัวม่วนกัน แม่น เว้านัวหัวม่วน เว้าเล่นเว้าหัว แต่เว้าเล่นยังบ่อยากเว้า เอาผู้บ่าวอันนั้นเด้ ผู้บ่าวขายบักม่วงนั่นเด้ ผู้บ่าวมาขายบักม่วงก็มาสองเหล่าสามเหล่าพุ้นเด้ล่ะ หลังจากผัวตายก็ได้ มาสามรอบพุ้นน่ะ เอาบักม่วงมาขายให้แม่ โอ้ย มายามใดก็ โอ้ย อันผู้ซื้อบักม่วงก็จะเป็นผู้งามเนาะ เวลา พอเสี่ยวก็ได้ มายามใดก็มีแต่มาย่อง ไอ้จังซั่นแล้ว โอ้ย ผู้ซื้อบักม่วงนี่ มาเว้าหน่อย เออ เว้าหน่อยอะ มาเว้าหน่อย ส่ำให้เฮานะ ทั้งแจกทั้งแถมบ่ นะ ทั้งแจกทั้งแถม ให้เซ็นอีกต่างหาก สมมุติว่าข่อยซื้อ ข่อยสิเหมา 500 จังซี่ แม่ลาวยกให้จนว่าเป็นพันพุ้นน่ะ เหมาเข่งหนึ่ง ลาวยกให้สามเข่งแม่เอา ให้แม่เสี่ยวพะนะ จักมักบ่มักเอา บักม่วงลาวก็แซ่บอีหลีเด้บัดนี้ แซ่บ บักม่วง บักม่วงหยังก็ฮู้ มหาชนก มหาชนกนั่นล่ะ นั่นล่ะ ช่วงนั้นล่ะ ที่เอามาขาย จนยังพอสิเป็นเบาหวานนะลงวัด กินหลายจนว่าหลวงพ่อสิเป็นเบาหวานเอาไปดูเลย เจ้าของก็กินซุมื้อบัดนี้ ส่ำกันกับกินบักลำไยช่วงนี้ล่ะ หมด มันเนาะ อันนี้เด้อซะ ล่าสุดนี่ ของลูกสาวนี่ ชาไข่มุกนี่สิกินอีกบ่ ผู้เจ้าเลี้ยง โอ้ย ก็อย่าฟ้าวหลาย ก็อย่านำอย่านี่หลายเถาะ เดี๋ยวมันสิเป็นเบาหวาน คนละขั้นตอนแน่ จักมื้อแลงก็สิกินข้าวปุ้นอยู่ ก็ขอบคุณนั่นลูกสาวมาดามนกนั่นล่ะ ขอบคุณเด้ออีหลาย เดี๋ยวมื้อแลงแม่ก็สิไปจัดข้าวปุ้นมาเลี้ยงเพิ่นอีก สิไปเอาไสนี่ข้าวปุ้นบ่ ข้าวปุ้น เอาร้านเขาเจ้ามีอยู่ดอก โอ้ยน้ำลายมีอยู่ มีดอก เดี๋ยวให้บ้าวตุ้ยไปจัดแม่ โอเคสิครับเนาะ เอาบ้าวตุ้ยไป คลิปนี้แค่นี้ซะเนาะแม่เนาะ เอาไปซื้อข้าวปุ้นแล้วก็ ซื้อข้าวปุ้นแล้วก็เครื่องมันเด้อ ครับ งั้นคลิปนี้เอาไว้แค่นี้ซะเนาะ คลิปหน้าจังว่ากันใหม่เนาะ ซะหน่อยเนาะ จังค่อยขอบคุณ จังค่อยคิดขอบคุณ โอเคครับ สวัสดีครับ